আল্লাহ, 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 ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কার ফুয়া কিতারে মারিয়া গেছে কিরে? রেলে কার ফুয়া কিতারে মারিয়া গেছে কিরে? না রে বাবা, মরছে না বে, মরলে তো বাবা কাটিয়া থাকলো নে রেলে কাটলে। ও বেটা, পাগল না কিতা বে? ও বেটা। আল্লাহ, আল্লাহ, চেত আছে বে। ও মাই, হায় রে বেদনা, লগে জ্বালা। বাড়িত ঘুমাইলাম না, মা আর ভাইর জ্বালায়। বন্দো গেলাম তে, হিনো গিয়া শান্তি নাই। গরুয়ে একটা আইয়া হবায় ধাক্কায়, একটা আইয়া হবায় দুষ দে। আইলাম অখন রেল লাইনো, ইনো আইয়াও শান্তি নাই। বেদিশার ঘরর কুদিশা, দূর আলার আলা বলকে খারাপ টেটের ফুয়া। অনো যে হুতিছো তুমার বাপর মাথাত তুমার মার সুতি কাপড়ো, ট্রেন আইয়া ধাক্কা মারি শমশেরনগর নিয়া ফালাইবো বে আলার। ট্রেনে মারলে তো বালা বা, মারলে মারিলাউক। ঘরো গেলে মা আর ভাইর জ্বালা, তারার আমি বুঝা অইগেছি। এ বেদনা! বেদনা! কই যা তুই ভাইটা? ও বাবা, তার মনো বড় দুঃখ বা, মনো কয় চুল টাচ করাত আইছে। ইতা না, ইতা না, ও বেটা। ঘরো জ্বালা, বাইরে জ্বালা, বন্দো জ্বালা। ইনো নু আরো বড় জ্বালার মাঝে পড়ি গেছো, ট্রেনে নিবোগি কাটিয়া বাদে মাংস মিলতো নায়, হুল্লাও মিলতো নায়, কইলজাও মিলতো নায়, কেউ পাইতো নায় আল্লাহর ফুয়া। এই, এই, এই। তুমি কি মারি কেনে ঘুরে? ও চাচা, মারিও না রে বা, মারিও না। হে আমার বড় ভাই, হে মা। এই, অগু তোর ভাই নি? ওই বাঁচারো। আল্লাহর ফুয়া, ইগুরে তুমরা দেখতায় পারো না কেনে? তার জানোর জ্বালা। চাচা রে বা, ইগুর কথা মাইতো না, ইগুর মাথা সমস্যা। ইগু বন্দো ঘুমাই থাকে, গরু ঘরো ঘুমাই থাকে। ও আল্লাহ সোনারি, আন্ডারে কই মনো কয় মনর দুঃখে আইয়া চুল টাচ করিলা, নানি? তুই এলে। না, না, আমি পাগল উগল না রে মা। হ্যাঁ? আমি পাগল না। অগুরে বান্ধিয়া তো বেটা, যেতা বিতান্তরি করে কানো পড়িয়া মরি যিবো, তুমরা এটা চাচা রে বা, ইগুর কথা মাইতা লাভ নাই। ইগুরে তুকাইতে তুকাইতে আমার জান। ও ভাই, তুমি আইছো। তুমি আইছো, আল্লাহ বাঁচাইছে, আমার ইগু আর হইলো। ইটা তিন বিপদ হবো, ভাই, তিন বিপদ হবো। আরে বা, চা না মারে। আয়। রাম দেই, তোর লাগি আমি তোমরা ওই যে মারো, হালা উলা হইছি, আয়। ইটা করে আইও, তাই খাই দিবা। কত ওয়াক করি যা। তোর ভাই কত বড় হাম্বার আইছে, বুঝাই রে। ও ভাই রে, ও। হ্যাঁ? এই তুমি। পঞ্চাশে মারি আমার ফুল্লা বাজাইয়া। হ্যাঁ, কুত্তা বিলার খেস খেস কর রে, রে। হারাম দাদার কই। এরে, আমার জামাইরে ভুল বুঝছো না। তারা যে লাম্বা লাম্বা মারছে সকালে, আমার এই কুদিয়ে কুদি মারাত। কিতা কইলে? হে যদি তুমারে মারা চায়, তে তো তুমার মাথা যাইতো, তার মাথা যায় কেনে? ওরে ভাই, ঠিক কথাউ কইছো। ও বেটিয়ে ধরছে, আর বেটায় মারছে। ও বেটি, তোর বেটারে কই বাড়ি যাইতা? তুমরা কিতা লাগাইছো? ভাই রে, আমরা কুনু বেজাল না, ঝামেলাত না। তারা যাইচ্ছা বেজাল করে। ওই দেখো, আমার বাপরে তিনবার মারছে, আমারে মারছে দুইবার। ওটা দেখে দেখো, আমরা মাঝে মাঝে। ওকে, তুমার জামাই কই? তাইন বাড়িত নাই তো। কিতা বাড়িত নাই? বাড়িত নাই কইলে খালি অইবো নি? কত বড় কাম বাড়াইছে। চাচা, হ্যাঁ? খালি তো রে বা উঠিয়া কও নানি, তুমার ই কলোনির মাঝে আমি বাদ, আমি খালি মাইর দরবার করি। অখন দেখছো নি মাইর কে করে? এরে, তুমিও তো হুয়াগে উঠিও না, হুয়াগে উঠিও না, রাখো লাবো। তুমারে আমার ভালা চিনা আছে। ও চাচা, তানরে ভুল বুঝবা না। তাইন মাইর করলে আমার লগে করইন, বারা কেউর লগে করইন না। ওই বা, আইজকে অতটা দিন থাকি তুমার কলোনিত থাকি, কও চাই নাই, বারা কেউর লগে মাইর করলাম। আমরা জামাই বউয়ে মাইর করি, আমরা আমরা সমাধান করি। ই হিসাবে আমার জামাই ঠিক আছইন, বারা কুনা কারণে মাইর দরবার করইন। ওই বেটি, অত হুয়াগে উঠিস না জামাই, ওই একটু আগে নু তোরে তাস দিয়া লই আইলো। ও চাচা, এ তারার মাত হুনিয়া লাভ নাই, যেহেতু অলি চাচারে মন্তাজ চাচায় বাড়ি মারছইন, আগে মন্তাজ চাচারে অনো আনউক্কা। ওই ঠিক আছে, ও তোর জামাইর নাম্বারটা দে গো। তার নাম্বার তো আমার মুখস্থ না। তে কার নাম্বার মুখস্থ আছে? কোলাপুর ফুড়ি। ইয়া আল্লাহ, ই ফুড়ি ফুড়ি কইয়া মাতাইবা কেনে? তে কিতা করতাম? আমার ভাতিজা। ফিসফিসাইয়া কিতা কইরা? হুনরাম না তো। হুনতায় কিলা? তুমার বা, আমার ভাতিজা লগে, গুলামর ফুড়ি। চাইয়া লাভ অইতো না। বিচার শেষ। বিচার? বিচার শেষ মানে? বদমাশ বুইড়া প্রেমো পড়ি গেছে। এরে হুন, তোর জামাইরে কইবা নানি, আইজকুর ভিতরে ঘর ছাড়িয়া দিতে না, খুব অসুবিধা অইবো। বুঝলাম না, তুমি আরো আগ দেখাইরা কেনে বারে বারে? তুমি চাচা একটু হরো, ভাই। ও বেটি, তুমার জামাই আইলে কইও আইজকুর ভিতরে ঘর খালি করতা। শেষ। আচ্ছা, কোন দিকে গেছে কি তার দিকে? এটা করে গেছে। ওই বা চাচা, আও না। ওই, আইরো, আইরো। এ রে। জলদি আও, জলদি আও। দেখরায় নি, দেখরায় নি। ছি, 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 ছি। বুড়ার খাইছলত ঠিক করলো না বুড়া। কিতা করতা, এগুলো মারতে লাভ নাই। নিজে না নি, নিজর টেকা 200-200 আনিয়া খাও। শেষ বিচার উল্টি গেছে। বিচার উল্টি গেছে। বেশি ভালা না, বুঝছো নি? বিচার উল্টি গেছে। বহুত আগে কইলাম, বুড়া বেটি তো শেষ উল্টি গেছে, জানো তো, লাভ দিছে। এই মানে,